హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా! ఆ వీడియోను ఫుల్ సాంగ్‌తో చూడండి ఫ్రెండ్స్. ముందుగా ఫుల్ సాంగ్‌తో చూస్తేనే సూపర్ అనిపిస్తది. ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇవాల్టి వీడియో ఎక్సలెంట్ వచ్చింది. చూశారు కదా! ఖచ్చితంగా లైక్ చేస్తారని అనుకుంటున్నా. సో, మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. సో, అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. తప్పకుండా ఫాలో చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ప్లస్ ఐకాన్ మీడియా. సో, మీకు నచ్చిన ఫోటోస్ మీ ఫోటోస్ కావచ్చు, ఏదైనా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా వీటి మీద వచ్చి కట్ చేసుకోండి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే మొత్తం కంప్లీట్ అయ్యేదాకా ఇలాగే యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఫస్ట్ ఫోటో మీద దీన్ని పేస్ట్ వేసుకోండి. సో, ఫస్ట్ ఫోటో పేస్ట్ వేసి మళ్ళీ మధ్యలో ఫోటోస్ ఉంటాయి. సో, ఇక్కడ 12 సెకండ్ 20 మిల్లీ సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో, ఈ ఫోటో పేస్ట్ వేసి మళ్ళీ మధ్యలో ఈ ఫోటో 23 మిల్లీ సెకండ్ 23 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో, ఈ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. సో, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 2 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో, ఈ ఫోటోస్ తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేశారుగా, ఇప్పుడు ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, 2 ఫోటోస్ పేస్ట్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. చివరి దాకా ఇలాగే కంప్లీట్‌గా మొత్తం లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో, ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. సో, మొత్తం ఫోటోస్‌ని ఈ విధంగా యాడ్ చేసుకోవాలి. సో, కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉన్నది. కంప్లీట్‌గా ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో, లాస్ట్ వరకు సేమ్ ఉంటది. సో, కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో, లాస్ట్ ఫోటో 27 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు 4 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో, 2 ఫోటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, 2 ఫోటోస్ వదిలేసేయాలి. సో, ఈ లాంగ్ ఫోటో తర్వాత 2 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో, కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే యాడ్ చేసుకోండి. సో, 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ ఒక ఫోటో పేస్ట్. మళ్ళీ 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో, కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే యాడ్ చేసుకోవాలి. 27 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు లాస్ట్ ఫోటో ఈ ఫోటోతో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో, ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే
లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.